여러 두부 먹어봤지만 여기가 진짜 두부 맛집이에요. 100% 국산 콩으로 만들어 안심하고 먹을 수 있고 대량으로 만드는 시판 두부와 다르게 맷돌로 직접 갈아 급냉한 거라 고소함이 살아있어요. 건선을 치유하면서 동물성 단백질보다 식물성 단백질인 두부나 콩을 주로 먹고 있는데 확실히 염증도 줄고 소화도 편해서 너무 좋더라고요. 두부만 있으면 된장국, 두부 부침, 두부 스테이크 등등 간편하고 맛있게 먹을 수 있어서 너무 편해요. 콩을 갈아서 만든 콩물도 진짜 크리미하고 고소해서 더울 때 콩국수로 먹거나 국 대신해서 엄청 잘 먹고 있어요. 원재료가 깔끔하고 정성 들여 만든 만큼 후기도 너무 좋아서 다음 주 월요일에 2차로 공구 오픈합니다. 공구 알람을 원하시면 댓글 남겨주세요.